นี่ชวนอีกบาดนี่ อ๋อ ชวนแล้วบาดนี้ นานพักบ่นี่น่ะ โอ้โต อ๋อ เจ้าคือขุดดินขึ้นนั่นแท้นี่ ได้ เฮ็ดได้อยู่บ่ ฮะ สองนาน ได้คือกัน ได้คือกัน มันจัง มันกว้างหลาย มันจังได๋เฮาสิ นั่นเด้นี่ อันนี้ สนามพักหน่อยเนาะ พริกแบบนี้ คูมันนั่นบ่ โดย คูคันมันนี่ ถ้าต้องขุดอีกได้เลย ขุดอีกเลย ขุดให้มัน โดย คุยขึ้นมาก่อน โดย มันอยากงามกับมันนี่ได้เลย แล้วก็นิ่งๆ แต่คายไปปุ๊บก่อนเนาะ โดย เปิดแฟลชก่อนได้พี่น้องเอ้ย บ่เห็นน้องสายฝนได้เนาะ โดย บ่ได้ขึ้นมาซ้ำมื้อนะ โอ้ย มื้ออยู่เฮือนนะ โดย ขอโทษขออภัยหลายๆ พี่น้องเอ้ย แน่นอน มันเล็กน้อย ให้กว่าปลูกไว้ ไว้อย่างเราเวลาใส่ตู้ใส่แจวอันนั้นนี่ เอามา แม่น เอาชวนให้เองด้วยนะ โดย เออ น้องสายฝนเฮ็ดสวนผักหมู่นี้เนาะ ไอ้ตู้ช่วยไว้ไง เราคิดว่าบ่าวแซมไม่ได้มา ก็เลยเราย่างไปบ้านใต้ อ๋อ ไปบ้านใต้ เมื่อจังว่ากันใหม่ก็ได้ครับ เอาพี่น้องเอ้ยเนาะ เปิดภาพมาวันนี้ก็อยู่เฮือนนาน้องสายฝน ประตูโจยเพิ่น มื้อยกย้ายน่ะบ่ได้มาพี่น้องเอ้ยเนาะ ปา คักอีหลีบาดนี้ แปลนจ้างปาง โอ้ ย้ายคักอีหลีเนาะ นี่บ่อนเพิ่น แต่ก่อนอยู่นี่เนาะ จุพื้นจุไฟว่านะพี่น้องเอ้ยเนาะ บ่าวแสนพามาลุยตอนค่ำๆ เลยมื้อนี้ สบายดีเด้อพี่น้องเด้อ โอ้ย แต่ว่าตอนค่ำมื้อนี้ ตอนค่ำเลยเนาะ เพราะว่ามันพอดีว่าแวะหาเนาะ หาอันตู้นั่นนะ ก็เลยค่ำ ไปหาตู้นะ สิแล้วนะ ตู้คอยเนาะ ตู้คอยก็เลยค่ำ เลยมาแวะก่อน มาแวะนี่ก็สิพากันไปพักแล้วก็เช้า มื้ออื่นยังมาใหม่เนาะ มาแวะกันนั่น เครื่องเขาก็ยังบ่ทันได้พบ เพิ่นยังบ่ได้มาส่ง ยังมีคนมาส่ง เดี๋ยวแจ้งก่อน บ่ เมื่อไหร่จะมาส่งก็แจ้งก่อน โดย เอาพี่น้องเนาะ ครับ ทักทายสบายดี FC พี่น้องเนาะ โอ้ แบบบ่ได้ม้างบ่ได้หยังเลยอะเนาะ แบบย้ายมาเลยเนาะ บ่ คืนได้น่ะ ฮะ บ่ได้คืนน่ะ เฮ็ดคืนบ่ ที่แรกก็มา โอ้ สบายดีเนาะ น้องสายฝน ว่าไปเลย สวัสดี โอ้ ไปลงคลิปข้างนอกอยู่ ไปลงคลิปข้างนอก คือบ่เห็นเนาะ หรือว่าเฮาบ่ได้เบิ่งว่าเกี่ยว บ่มี บ่เห็นนะ บ่มีไผเถียง โอ้ ย้ายมาใกล้ห้องน้ำนะคักละบาดนี่ โอ้โห ตะนางตะนิงอ้อมเบิดเรียบร้อยบ่นี่ สายฝน ชวนแล้วบ่น้องนะ โอ้ โอ้ นี่ชวนอีกบาดนี่ อ๋อ ชวนแล้วบาดนี้ นานพักบ่นี่น่ะ โอ้โต อ๋อ เจ้าคือขุดดินขึ้นนั่นแท้นี่ ได้ เฮ็ดได้อยู่บ่ ฮะ สองนาน ได้คือกัน ได้คือกัน มันจัง มันกว้างหลาย มันจังได๋เฮาสิ นั่นเด้นี่ อันนี้ สนามพักหน่อยเนาะ พริกแบบนี้ คูมันนั่นบ่ โดย คูคันมันนี่ ถ้าต้องขุดอีกได้เลย ขุดอีกเลย ขุดให้มัน โดย คุยขึ้นมาก่อน โดย มันอยากงามกับมันนี่ได้เลย แล้วก็นิ่งๆ แต่คายไปปุ๊บก่อนเนาะ โดย เปิดแฟลชก่อนได้พี่น้องเอ้ย บ่เห็นน้องสายฝนได้เนาะ โดย บ่ได้ขึ้นมาซ้ำมื้อนะ โอ้ย มื้ออยู่เฮือนนะ โดย ขอโทษขออภัยหลายๆ พี่น้องเอ้ย แน่นอน มันเล็กน้อย ให้กว่าปลูกไว้ ไว้อย่างเราเวลาใส่ตู้ใส่แจวอันนั้นนี่ เอามา แม่น เอาชวนให้เองด้วยนะ โดย เออ น้องสายฝนเฮ็ดสวนผักหมู่นี้เนาะ ไอ้ตู้ช่วยไว้ไง เราคิดว่าบ่าวแซมไม่ได้มา ก็เลยเราย่างไปบ้านใต้ อ๋อ ไปบ้านใต้ เมื่อจังว่ากันใหม่ก็ได้ครับ เออ ไปนั่นมาก็ยัง เพราะว่ามาค่ำในว่ามื้อนี้กะ โดย โดย เออ แต่ว่าตอนเช้ายังสิแวะอยู่ดอกเนาะ โดย กินข้าวกินน้ำแล้วบ่เนาะ ยัง ยังอยู่ โดย อาบน้ำแล้วเนาะ โดย เออ แต่ว่าน้องเฮ็ดนี่แล้วสิกางตะข่ายหลังบ่นี่ โดย ใส่ตะข่าย กางตะนาง ตะนาง เช้ามื้อ พอเลยบ่ตะนางนี่ คือได้ได แต่มันบ่หมดดอกก้อนหนึ่งเนาะ บ่หมดดอก ได้ตัดออกอีก โอ้ คักแล้วบัดนี้เนาะ โดย พี่น้องเอ้ยเนาะ ย้ายมาวันนี้ ทางนั้นก็สิเฮ็ดเฮือนหลังใหม่ ประตูไปใส่ก็บอกกินนี่นะ เราไปเฮือนลูกสาวแล้ว ไปในบ้านบ่ แม่น เราไปทางบ้านใต้ ย่างไปติ แม่น เออ ย่าง ถือว่าฮั้วอ้อมเรียบร้อยแล้วก็สามารถแบบ ไปปลูกได้แล้วบัดเนาะ โดย โดย ต้นหมากม่วง หรือว่าต้นหมากผ่องหมากพร้าวเนาะ ทางบ่าวแสนเพิ่นหาจัดใส่พี่น้องเอ้ย โอ้ย ถ้าบ่าวแสนมาแนะนำเองนะ ปลูกบ่เป็นนะ โอ้ นี่ยังน้องสายฝนนี่ เป็นช่างติดเขา ติบข้าวบ่นี่น่ะ โอ้ ติบข้าวตู้โจยพี่น้องเอ้ย ขึ้นยาวแท้ ยังสิพับอยู่บ่นี่ ยังพับเข้าอีกได้ทบหนึ่ง เออ โอ้ ตู้โจยสานเป็นเนาะ ตู้โจยเนาะ ลายคักอีหลีนี่เนาะ โอ้ หมากม่วงก็มาเอานี่ก็ใหญ่ขึ้น ใหญ่ขึ้นแน่เนาะ มากแล้ว โอ้ ไม้ลาวก็หลายให้มันนี่เนาะ ให้เอามาให้ลาวนี่ บ่ อันน่ะ ไม้นี่นะนี่ เออ ไม้นี่บ่ คนชาวบ้านมาท่องนี่แหละ เออ โอ้ อันตะนางนี่ยังเหลือสองอันเนาะ โอ้ คักแหละ คักแหละ แต่ว่าเสานี่สรุปแล้วเพิ่นสิได้ก่ออยู่บ่นี่ เพิ่นว่าสิเกาะอยู่ แต่ว่าให้ เกาะออกทางนั้นเพิ่นว่า ก่อทางพุ้นบ่บาดนี่ โดย เพราะว่าทางหน้า ย่านมันอันนั้นนะ โดย เพราะว่ามันเฮาสิเฮ็ดเฮือนหลังใหม่แล้วเนาะ ย่านมันแคบหน้าบ้านมัน แม่น เพิ่นขึ้นมามื้อเช้านี่บ่ เขาว่าพร โดย ประมาณ 2 โมงนี่แหละ 2 โมง 3 โมง บ่าวพรกับไผก็บ่าวหล้าบ่ บ่แม่น บ่าวแอน บ่าวแอนบ่ โดย เออ โอ้ เริ่มได้ยินเสียงแมงอีอีแมงจักจั่นได้บัดนี้เนาะ โดย โดย โอ้ ใกล้จะหาบักตอกบักตังติดเด้นี่เนาะ แม่น น้องสายฝนเคยไปติดจักจอกจักจั่นอยู่บ่ เคยอยู่ โอ้ แต่น้องไปหาบักเอากลางคืน ฮะ ถ้ากกได้มันหลายเลย เยืองเบิ่งอยู่ลุ่ม เพิ่นเหี่ยวมัน ไปปักเอา เปียกหมดน่ะ บักโลดกกตัวนั้น มันบ่ไปวะใช่ปะ เลย มันบ่ไปวะ มันก็ไปแน่หั่นแหละ แต่กกไม้ ตกลงมา ล่มเนาะ มันก็วิ่น เพื่อมันสิไป จัก ตกลง แต่ ก่อน ได้ ดิ โตแล้วจับเอา โอ้ จนสิครึ่งคลองพุ้นแหละน้องไป แต่ เจ้าบ่ย้านบ่ ก็ย้านคือกัน บ่ ไปบักกลางคืนน่ะ เพิ่นบ่ให้บักได้ เออ เพิ่นบ่ให้บัก แต่ว่าต้องเอา บันไดสิไปบักต้องเอาเจ้าของนาเข้าไปนำหั่นนะ อ๋อ ไปชวนเขา เพิ่นว่าบักจักจั่นกลางคืนน่ะเสือขบเพิ่นว่า บ่ เออ เสือขบเลย ระวังเสือขบ เสือโคร่งเลย เออ โยเนาะ เออ อย่าไปหาตังติดเอานี่ไปบักเอาโลด เออ โอ้ ดอกไฟเพิ่นหุงคักซ้ำเนาะ โดย ได้หยังกินมื้อแลง ต้มไข่ ต้มไข่ โดย แต่ว่านึ่งข้าวนึ่งน้ำเรียบร้อยแล้วเนาะ โดย ก็หลายมื้ออยู่ได้พี่น้องเนาะ บ่ได้ขึ้นมา คิดว่าบ่าวแซมบ่ได้เข้ามาแล้วว่ะ อ๋อ มาค่ำแล้วมื้อนี้ มาแวะเพิ่นก่อนว่ะเนาะ ก็เลยพากันแวะเข้ามาหา โดย เยี่ยมยามถามไถ่เบิ่งพี่น้องเอ้ยเนาะ เออ ถือว่าก็ยกย้ายเรียบร้อยแล้วเนาะ โดย มีแต่ว่าถ้ารอเครื่องเพิ่นมาส่งให้บาดนี้ โดย เออ ก็ยังบ่ทันได้เฮ็ดหยังมื้อนี้ ช่วงนี้พี่น้องเอ้ยเนาะ ตะนกตะนางก็เรียบร้อยบ่ได้ น้องสายฝนเพิ่นเคลียร์เรียบร้อยแล้ว น้ำห้องในก็ใช้สะดวกแล้ว บัดนี้ยังบ่ได้มีไฟนั่นบ่ เอาไฟโคมห้อยแล้วเข้าไปเนาะ ฮะ ถ้าเฮาได้ฟืนได้ไฟพวกนั้นเนาะ โดย ถ้าเข้าไปกลางคืนไฟโคมแล้วได้ยัง ถ้าเฮาได้ไฟพวกนั้นจึงต่อใช้พี่น้องเอ้ย เออ ในชาวบ้านเพิ่นพากันไปค่ำกลางคืน โด่งคักดีบัดเนาะ ต้นไม้อันนี้ก็บักแล้วบ่ บักไปแล้ว บักแล้ว หมดสองต้นเลยนี่ ให้ต้นหนึ่งเห็นนี่ นี่เนาะ ต้นหนึ่งนี่ เออเนาะ นั่นต้นหนึ่ง เออ สามารถเข้ามาพี่ได้ กว้างคักดีบัด มันเป็นหน้าบ้านนะ การอยู่มันสะดวกนะ สะดวกแล้วบัดเนาะ คักดี โอ้ เห็นไม้ไต่ขึ้นเลยนี่ ข้างในก็มีดอกไฟอีก คักปานหยัง โอ้ ประตูเพิ่นบ่ฮู้เลยว่าช่วงนั้นสิมา อ้ายสิมาเนาะ โดย โดย บ่ฮู้ บ่ฮู้แล้ว โดย ผมบ่ได้บอกเด้พี่น้องเนาะ โดย เข้ามาหาแล้ว เพิ่นว่าบ่ได้มาแล้วว่ะ มื้อเพิ่นนี้เพิ่นบ่เห็นเข้ามาว่ะ น่าจะเป็นมื้ออื่นลาวคิดนะ บ่คิดบ่ โดย เออ ต้องขึ้นมาแน่นอนว่ะเนาะ โดย เออ เอามาสวยแน่ ขึ้นมามื้อนี้ประมาณ 2 โมงออกมาแต่บ้าน อ๋อ เพื่อมาหาแวะหันนางแม่ตู้นั่นแน่ ก็เลยแวะเข้ามาก่อนเนาะพี่น้องเนาะ ก็มาอัปเดตให้พี่ให้น้องได้เบิ่งได้ชมพี่น้องเนาะ โดย ถือว่าเฮือนของน้องสายฝนเพิ่นได้ยับย้ายเข้ามาพี้แล้ว เออ คักกว่าเก่าบาดนี้พี่น้องเนาะ สถานที่กว้างขวางพี่น้องเนาะ โดย โอ้ เฮือนหลังใหม่ก็สิขึ้นประมาณหม่องนี้แหละ เท่าไหร่ก็ อันน่ะ 5 คูณ 8 เนาะ โดย 5 คูณ 8 5 คูณ 8 เมตรพี่น้องเนาะ ต้นพอกต้นพร้าวเพิ่นก็ถือว่าทั้ง เดี๋ยวทางแซนเพิ่นสิจัดวางให้ทางน้องให้เพิ่นมาปลูกเนาะ เพราะว่าฮั้วเฮาอ้อมบ่ได้ ยังแต่บนต้นหน้าอันนั้นก็เฮ็ดแบบหยัง แบบไขเอาเนาะ หรือว่า โดย ประตูเอาพี่น้องเอ้ย เอามาอัปเดตเบิ่งก็สิได้พากันพุ้นแหละพี่น้องเอ้ยเนาะ มื้อนี้กลับไปนอนบ้านพักคือเก่า ดนๆมาเทื่อหนึ่ง โดย ทางบ้านเพิ่นก็ยังคาคนหนวกคนมันอยู่ช่วงนี้ คนมันยังบ่แล้วบ่ บ่าวเพิ่น ยัง อ๋อ ยังสวนหนึ่งพุ้น หาก็ได้ไปสวนหนึ่ง เพราะว่าเฮาก็บ่ได้เฮ็ดเต็มที่อะนะ โดย โดย เฮาเที่ยวไปเที่ยวมาแน่ อยากมาทางนี้แน่ อยากไปทางนั้นแน่ ก็คิดฮอดฤดูปลูกอยู่เด้นี่เนาะ หลายคนก็ เขาเจ้าปลูกนำอะไรก็มีเด้อ ก็ถือว่ามื้ออื่นจั่งพบพ้อกันใหม่พี่น้องเนาะ โดย แจ้งมันฮุ่งตอนนี้มันมืด ก็ถือว่ามาอัปเดตมาเยี่ยมน้องสายฝนแน่เนาะ คิดฮอดคิดถึงคือเก่า โดย เนาะน้องสายฝนเนาะ โดย น้องก็คิดฮอดหลาย คิดฮอดบ่าวแซน คิดฮอดบ่าวเผยนำ บ่าวพร บ่าวลา บ่าวแอน เหมือนเพิ่นมายาม มาเรื่อยอยู่เนาะ โดย ทุกๆช่องแหละ โดย ก็ยังฮักแพงเพิ่นคือเก่า อันนั้นจูดยังซะน้อง อันนั้นจูดมา เป็นขี้เหนียวขยะนี่แหละ ขยะบ่ โดย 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 เออ คือทางประตูเพิ่นไปนี่ ไปได้ย่างไว้บ่นี่ แม่น เพิ่นย่างไป ไปเฮือน ไปแล้วก็ย่างมาบัดนี้ โดย เออ วิทยุนำเพิ่นถือไป ถือไฟโคมพร้อม เอาถือไฟโคมพร้อม แล้วก็ โดย วิทยุพร้อม โดย โอ้ เออ เพิ่นไปสากโคมอยู่พุ้นเด้ เออ ไปสากโคมบ่มีไฟพุ้น บ่มีบ่อนสากเด้ น้องฝนสิขออยู่ผู้เดียว สากในนี่บ่กล้านะ บ่ เฮาสากเรื่อยเลยเนาะ ไปสากเฮือนอันน่ะ ลูกสาวเอง เฮาสากเรื่อยแล้วก็บ่กล้าเด้พี่น้องเนาะ ไปซะเนาะ สำหรับคลิปนี้ก็จะได้ขอตัวจบคลิปแล้วพี่น้องเนาะ โดย นี่ก็ยังบ่มีหยังมาฝากมาต้อนเด้อน้องสายฝนเด้อ โดย บ่เป็นหยัง บ่เป็นหยัง อยู่ดี ค่ำเนาะ มาแวะเยี่ยมยามถามไถ่เบิ่งพี่น้องเอ้ย พบพ้อกันมื้ออื่นเช้าพี่น้องเอ้ยเนาะ โดย แล้วคลิปนี้ก็จะได้ขอตัวจบคลิปแล้วพี่น้องเอ้ยเนาะ พบพ้อกันใหม่เด้อเนาะ หาน้องสายฝนคือเก่ามื้ออื่นก็ได้ บ่ได้มาหลายมื้อก็มาอัปเดตให้พี่น้องได้เบิ่งได้ชมนำกันเนาะ โอ้ ค่ำแล้วได้พี่น้องเอ้ยเนาะ ถือว่าอากาศร้อนมื้อนี้พี่น้องเอ้ย ร้อนแฮง น้องสายฝนบ่ได้ไปก้านเขียดน้อยบ่เนาะ สิออกหลายเด้นี่ ก็บ่มีบ่อนสากเนาะ เออ พอไปสากพุ้น โคมจักหัวก็โคมจ้ะ หัวเดียว โคมหัวเดียว โดย เออ ผู้หนึ่งเอาไปแล้วก็แล้วเลยเนาะ โดย เออ บ่มีโคมใช้ ไปครับพี่น้องเอ้ย เอา สำหรับคลิปนี้ ขอกล่าวคำว่าสบายดีเด้อพี่น้องเนาะ ผิดพลาดประการใดขอโทษขออภัย FC พี่น้องเบิดสู่คู่สู่คนเนาะ น้องสายฝนเพิ่นยังบ่ทันได้กินข้าวแลงอยู่ว่าซั่น ต้มไข่เพิ่นว่ามื้อนี้เนาะ โดย ต้มไข่พี่น้องเอ้ยเนาะ ไปพี่น้องเอ้ยเนาะ บ๊ายบาย